หั้นเด้ ลาวไห้นะ แบบจุ่มไว้บ่ ต้องใช้จุ่มมือพร้อมบ่ จุ่มเลย มือก็เจ็บบาดนี้ บาดก็เจ็บ จะแนวเจ็บเนาะ ไข้เลย หึ ไข้เลย นอนไห้บ่กลางคืน ไข้ อันนี้มันบ่ได้ไข้ ไข้ จะเจ็บจะปวด โอ้ย ไห้พี่น้องเนาะ ไห้คู่มื้อ ไห้บ่อยากบ่เซาอีหลี ไห้เจ็บบาดบ่ เจ็บบาดอยู่ ฮ้อนเลย ไห้ยังเฮ็ดบ่เป็นแล้ว ท่านหมอก็ยังเจ็บบาดแฮง เมื่อคืนนี่ก็จนทนบ่ไหว ก็นอนก็จนบ่หลับคืนนี่ บ่หลับเลย เพราะมันเจ็บแฮง มันฮ้อนแฮงเด้บ่าวบอส มันฮ้อน ฮ้อนคือไฟนี่แล้ว มันฮ้อน แต่เก่าแล้วจะบ่ฮ้อน แต่เก่าฮ้อน แต่บ่ฮ้อน เป็นนี้ก็สิบ่ฮ้อน เพราะว่ามันบ่ได้กว้าง เก่าก็บ่ได้ฮ้อนแล้ว นี่มันฮ้อน นี่ตีนนี่ก็มึนนี่ ตีนตะลุ่มนี่มึน ย่างบ่ได้ มันแบบเขาเบ่นพื้นตีนนะ จนถึงเส้นน่ะ เส้นขาดนี่ไปบ่ได้บาดนี้ เจ้าสงสัยเส้นบ่ท่านหมอ โครงกระดูกแล้ว โครงกระดูกแล้วน่ะ โอกาสดียากบ่ อันหมอในบ้านเพิ่นมาเบิ่งน่ะ คันบ่ไปปาด คันบ่ปาด หยิบใหม่ อ๋อ ติดจ้ะ ว่าแล้วเพิ่นปัวเพิ่นฉีดยาฆ่าเชื้อเนาะ ประมาณ 2 อาทิตย์ ประมาณนั้น ต่อได้ปาดแล้วนะ ประมาณ 2 อาทิตย์ เอาไปแล้วได้กลับรถบ่ สมมุติเอาไปนี่ ไปนะ ได้นอนแล้ว ฮะ ได้นอน ได้นอนได๋ ปฏิได้กลับแท้ๆ ไปลางเทื่อเขาประเมินอาการเพื่อผ่า มันเป็นการผ่าพร้อมได้ ปาดแผลเก่าแล้วแหละ สิรักษาแผลใหม่นะครับ ถ้าแผลสดนี่บาดแจ๊ดแล้วไปหยิบโลด นั่นมันง่ายอะนะ แต่แม่นเอาไม้คือบ่มีหยังปาดมันก็สิดี อันนี้มันปาดแล้วมันถิ่มเนาะ เนื้อเยื่อเนาะ เขาสิแหกเลย เขาสิ โอ้ย แหก จักหน่อยจะดีแล้ว มันสิตกเกล็ดแล้วมันสิไห้เฮ็ดหยัง เออ อ่อนเลย มันสิตกเกล็ดนะ มันต้องได้สักยาต้านเชื้อ เดี๋ยวนี้ก็ได้ เนาะท่านหมอ ยาต้านเชื้อก็กินแล้ว ยาบอกก่อนนะ ยามันอยู่หั้นเบิด เพราะว่ามันเป็นอักเสบ ขนาดเหล็กตะปูแทงนี่คือยังใช้สักยาต้านเชื้อ กินอะไรก็ยังบ่เซา ก็มันฮ้อนเลย มันอยู่นอกฮ้อน คันละมันฮ้อน มันเจ็บ ตึงเส้นนะ เฮ็ดหยังก็บ่ซื่นบ่สม บ่ซื่นบ่สม เส้นอะไร โทรศัพท์มาหลายเครื่อง บ่ถ่ายหันหมอบ่ได้นี่นะ เพื่ออัปเดตให้เอฟซีเบิ่งเด้ ความเจ็บปวดเนาะ เห็นท่านหมอไห้แล้วก็เศร้านำลาว น้องเอ้ย บอกว่าลูกแพทย์เศร้าว่ะ ลูกแพทย์สักลายสแกนหยังนี่ จุกใส่บาดหนึ่งสองบาด เจ็บระยะบ่ แม่น อย่าหัวแม่ว่าบอส หัว พอแพทย์สักลายสแกนเจ็บแล้วมันยาก คนเศร้าก็สิหัวว่าซะคน เราเมื่อยไห้แล้วได้มื้อนี้ เราเมื่อยไห้ ไห้แต่เช้าเพิ่นบ่จัก ไห้ฮ้อนได้ มันฮ้อนเลย ฮ้อนบาดได้ บ่แม่นได้ฮ้อนร่างกาย เพราะว่าเรายาอยากได้แล้วผ่าเดี๋ยวนี้ เราสิปัวบาด จังได๋จะอันหลวงพ่อสิทนบ่ได้เล่าให้เราฟังบ่ เราเพิ่นก็เว้าอยู่ เอ้า บ่ต้องเว้าแล้วเพิ่นว่า มันเป็นแบบนี้จะปัว มันจะไปหาหมอ หาหมอเงินบ่มี เลย ไป ให้ เถอะ ไปเถอะบ่ได้บาดนี้ มันคิดหาทางออกบ่เห็นบ่ คิดไปทางไหน คิดไปทางไหนก็เองก็มันยังปานนี้อยู่ จักทาง นอนกลางคืนก็พลิกปีน พลิกปีนอยู่ในนี่แหละ มันฮ้อนแฮง เงินให้ลงมาใส่ เอาน้ำมาใส่ในลงใส่ไว้ว่ะ ฮ้อนแฮง เอาน้ำมาใส่มันสิเปื่อยบาดนี้ แล้วเราก็หวี เราเอาปากเรานี่เป่า ตะกี้ว่าพิษยานั่น ตะกี้นะ ยาในบ้านไทย ยาเขามาให้ทาแล้ว มีแต่ยานะ มันบ่เซา หนักพอสมควรเนาะพ่อลูกแพทย์ ว่าราบรื่นกว่าแล้วเพิ่นยังบาดแผลบาดนี่บ่ บาดแผล น้ำอาบได้แล้วตัวนี้ บาดแผลตัวนี้มันแบบลักษณะแบบมันกัด นี่ แต่มันกัด นี่ เนี่ย มันกัดนั่นนะ นี่ตัวแนวย่านน่ะ คือท่านหมอมาเบิ่งแล้วว่าบ่มีสิทธิ์ดี คันบ่ไปปาดนี่แหละ เพราะว่าเฮาบัดบ่มีเงินบาดนี่ งัวควายก็บ่มีสิขาย มีหยัง เลยย่านบาดนี่ โอ้ย เป็นไรซะ จับแพขึ้นมาเช็ดน้ำตาอีกแล้วพี่น้องเอ้ย เช็ดน้ำตาแล้วจะนั่งไห้เบิดมื้อ แม่น นั่งไห้นอนไห้ มันฮ้อน ฮ้อนบาดบ่ เว้าไปบ่ได้ แต่ว่าในหัวอยู่หั่น อ่ะ เดี๋ยวจบคลิปแล้วพี่น้องเอ้ย เจ้าบ่สงสารท่านหมอบ่ เอาให้ก็สงสารอยู่แล้ว หั่น เก็บให้แน่บ่ครับ อีหยังอันนี้ นี่แหละพี่น้อง ของท่านหมอลาวเป็นคนแบบ เวลามีความเศร้าแล้วก็ไห้ ธรรมดาแล้วพี่น้อง คนอธิบาย สิอธิบายไป จักสิไปจั่งใด เบิดมื้อก็บ่มีคนมาใกล้เลย อันนี้ พี่น้องก็บ่มาใกล้บ่ บ่มี อันนี้เห็นเฮาป่วยบัดนี้บ่มีผู้มาใกล้เลยเด้ บ่มีผู้มาใกล้เนาะ ระหว่างหั้นไปหลายโพด เขาก็หมดอยู่เด้บัดนี้ บ่มีผู้มาใกล้มาถาม เขาก็หมดแล้ว จักหน่อยก็สิมีคนพบอีกเด้นี่ แม่น เป็นหมอเอ้ย จักหน่อยสิมีคนพบไป บ่พบดอก ขอแนวขอมันอยู่กันกินอยู่ แล้ว ไผไปขอเข้าวัดมากิน ก็นี่แหละ ลงไปกิน แล้วมากินนำกันบ่บัดนี้ ลงมาก็กิน จักหน่อยก็เพิ่นก็พบป้าเจ้าอีกแล้ว ผู้มาอยู่นำกะ เพิ่นบ่มีข้าวกิน จำเป็น สู่กันกิน เป็นหยังให้เป็นอยู่นี่นะ มึงมันเป็นมาอื่นบ่ เออ สุก เออ สุกอยู่นี่ ดิบ มันดิบอยู่นี่ เอาแล้ว เป็นหยังให้เป็นอยู่นี่ เอาแค่บาดนี่เนาะ ไอ้น้องลูกหลานก็บ่มีแล้วล่ะ จะมีอ้ายมีน้องลูกหลานก็ มีแต่ปั้นเสื้อ ปนกันกับเสื้อชุดลงดำนาเดี๋ยวนี้อุกอยู่ บ่มี ตรง คนบ่มีพี่มีน้องเนาะ บ่มีพี่มีน้อง อย่าเว้าหยอกกันนะจุเจ้าน่ะ สิสัมภาษณ์ท่านหมอแบบจริงจังนี่เนาะ ท่านหมอ ถามดูท่าน อันสิเฮ็ดแนวใดต่อไป ถามท่านหมอดูพ่อแพทย์ เอา ท่านหมอสิเฮ็ดจั่งใดต่อ สิเอาแนวใดต่อบัดนี้ กับชีวิตเนาะ บ่จักเลย หรือว่านอนรออันความมันตายซื่อ ๆ ว้าย นอนรอแบบนี้นะ ขนาดนั้นบ่ บ่ลิ เอาบาดบ่ดี ถึงกับตายเลยบ่ ตายได้ เอา ก็สิตายเดี๋ยวมันสิเปื่อยเด้ โอ้ มันสิเปื่อยออก เปื่อยออก มันกลายเป็นเส้นจะนอน มันซักยาหยังก็บ่เซา สิหยิบ หยิบบ่ได้ มันกว้าง ซั่นเป็นบาดซื่อเขาก็บ่นั่นแหละ เด้ ถ้ามันตูมนี่ก็ยังตาย เป็นเส้นตลอด กลายเป็นเส้นตลอดเลย มันบ่ดีเด้ มันบ่ดี บ่ แต่มันบ่ได้ปัวบ่นี่ แต่มันไปบ่ได้ว่ะ ไผเอายามาให้ก็บ่ได้ ไผเอายามาให้ จบรถนะ เฮ็ดหยังเดี๋ยวนี้ ยาว บ่ดีเนาะ แนวใดก็เนาะ บาดบ่ดี โอกาสหายยาก ถ้าบ่เป็นปัว จริงๆ จังๆ ท่านหมอ โอ้ย เจ้า น่าเกิดได้ไผวะ เจ้าข้า เจ้าอุกใจเริ่มไห้มานี่จักมื้อแล้วนี่ สองสามมื้อแล้ว สองสามมื้อแล้ว มันบ่เซา บ่เซา บ่ดีบ่เซา มันฮ้อน มันฮ้อนนะ มันฮ้อน กลับออกมาออกฮ้อนออกร้น ฮ้อนออกร้น มันเฮ็ดอยู่ครบ ขยับ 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 มันไต่บ่ มันครบเด้ หึ มันครบ ครบ มันครบ มันฮ้อน บ่อยาก เรียบบ่ มันเฮ็ดให้เฮา มันครบ ก็เป็นอยู่นี่แหละเบิดมื้อ คืนนี้ก็ 3 โมงยังบ่ได้นอน 3 โมงยังบ่ได้นอน ไม่นอนแล้วมันฮ้อน มันฮ้อน เบิดเรื่อง เบิดเรื่องมาใส่ โอ้ย กี่ว่าจะเบิดเรื่องเศร้าแล้วเนาะ ในเฮือนในซาน คดีเศร้าแล้วก็ยังว่าไปได้มาสะดวกแล้ว ยังว่าหาอยู่หากิน หาอยู่หาอยากก็สบายเนาะท่านหมอเนาะ โดย ท่านหมอ เป็นได้บ่นี่ อึ้งบ่ ครบเบิด เศร้าใจ เป็นครบเบิด กินยานะ ไข้ผมเดี๋ยวได้เจ้า เอา มีแต่ว่าสู้ๆ แหละท่านหมอเอ้ย เจ้าก็ได้ จะได้ซะ เอานี่ใส่แบบแน่ มีแต่คนเจ็บคนเป็นอยู่นำกันเนาะ แม่น ลุงคำใสก็เป็นหยังเพิ่นน่ะ ใส่ลงหำ ใส่ลงหำ ผู้นั้นก็ได้ เพิ่นเป็นบาดแผล หัวบ่เซา บาดพยัคฆ์เซตานอส หัวบ่หาย ต้องได้ผ่า ต้องได้ขูดล้าง ผ่าตัดใหม่ ประมาณ 2 อาทิตย์ หายดีเพิ่นว่าเนาะ ประมาณ 2 อาทิตย์ อันจะถามหมอในบ้านนี่ได้ เดินถามหมอในเขตนี่นะ เออ ฮู้อยู่ยานี่สิใส่ก็เอามากินมาใส่ บ่ยาก บ่ยาก เขาก็บ่ทำแผลใหม่ ไปก็ทำแผลใหม่ เขาทำแผลใหม่เลย อันนี้มันคานั่นซื่อๆ ได้นี่ มันคายาซื่อๆ เจ้าต้องแกะได้ท่านหมอ ฮะ แกะบ่ได้บ่ ได้ แกะแต่ทาใหม่ ทาใหม่กับอันเก่า ทาใหม่ก็ไม่ฮ้อน อันนี้ก็ยังฮ้อนอยู่ โอ้โห แกะก็ได้ อันนี้ก็จำเป็น คือมันสิดีนะ สิแกะ เออ พุ่นน้ำนองๆ ย่อยชะๆ อยู่ เออ เอา ยาบ่ต้องแกะมันก็ยา มันบ่มีนั่นได้ มันบ่มีอันยาต้านเชื้อแบบที่เขาใช้เนาะ แม่น มันบ่มีผู้มานะ บ่มีผู้มาไกลนะ พี่น้องนี่จ้ะ มาหาอยู่บ่ บ่ มันบ่ได้มีพี่น้อง ยังมีพี่น้องเขาเข้ามาเลย ว่าเพิ่นเอื้อยก็โซอยู่ ผู้เฒ่านะ นั่นน่ะ เอื้อยเจ้าก็โซอยู่ โซอยู่ เจ้าบ่ได้ไปหาบ่ บ่ ไปแล้วตัวเองก็ไปบ่รอดเนาะ ไปบ่รอดอยู่ นอนอยู่ พอลุกได้แน่แล้ว ลุกก็ได้ ยืนก็ได้ นี่มันคาอยู่ตัวเดียวอันนี้ ยังบ่เจ็บตัวนี้ ตะกี้นายนั่นลาวว่าเสพไฟนั่นล่ะจอดเป่าลาว ตัวเองก็บ่มีเงิน แล้วเลยอย่า เสียไฟ ลาวว่าไฟไหม้อยู่นี่ต้องเสียเพชรไฟก่อนลาว เสียเพชรไฟ เออ เสียเพชรไฟนั่นล่ะ เฮ็ดไปได้ล่ะ แล้วจอดลาว เฮ็ดไปได้เสียเพชรไฟ เพิ่นเป่าบ่ เพิ่นเป่า เพิ่นใช้ เพิ่นว่าลาวให้ตั้งขายก่อนเลยอย่า เท่าใดตั้งขายนะ บ่หลาย 200,000 200,000 ก็ได้ บ่มีเงินแล้วอย่า เอาไว้หลายแล้วกัน 200,000 กีบมันบอก ตัวเองบ่มีเนาะ บ่มีอย่า ตัวเองบ่มี ตัวเองบ่มี อยู่แต่กระโตว่ากูมือไปใช้ได้ ตัวเองบ่มีมันคือหลาย อยากหยังก็บ่ได้กิน เฮ็ดหยังก็บ่ได้มี อยู่นอน ตัวนี้แหละ อยากหยังก็บ่ได้กิน กินก็ย่านผิด อย่า กินหยังก็ผิด ย่านผิดนี่นะ เป็นมะเขือมะแขวกมา บ่ได้กิน น้ำไม้น้ำมันบ่ได้กิน น้ำปลา แล้วอะ โอกาสดี โอกาสหาย โอกาสเซาก็หายากบาด ท่านหมอก็ได้ จักเฮ็ดจั่งใดล่ะ ท่านหมอ สิเฮ็ดจั่งใดล่ะบาดนี้ บ่จัก น่าจะนั่งไห้อยู่ บ่จักความเฮ็ด บ่จักความซอยได้ จักไผก็ได้ บ่จักแล้ว สิพาไปหาหมอ เงินคำกำแก้วก็บ่มี บ่มีแล้ว มีแต่เป็นกำลังใจให้แล้วเนาะ เป็นกำลังใจให้แล้ว ค่ามันบ่มีแล้ว เจ้าบ่ได้ล้างแผลล้างหยังบ่ มีแต่ทาเลยบ่ ทา ล้าง ไผสิล้างให้ บ่มีผู้ล้าง ล้างบัดแฮงสิแสบ บัดแฮงสิเป็นหนัก เข้าไปก็ขึ้นไปแล้วอัน น้ำยาเอาไว้ เอาน้ำล้างนี่ก็คือเก่า แต่ว่าน้ำอุ่นเช็ด แค่อาบน้ำนี่ก็อาบน้ำก็เปื่อยออกเลย อาบก็ได้เอาถ้วยนั่นอัดไว้ ย่านน้ำถืกนะ มันฮ้อน มันฮ้อน ยอมมันฮ้อนนี่ ฮ้อนกับไฟ โอ้โห ทั้งตีนนี่มันมึนแล้ว มันพื้นตีนนี่ มันเฮ็ด คือแนวมีแนวบุกบุกเสียดนี่นะ มึนบัดนี้เนาะ มึน เป็นแล้วเบาหลี อึ้ง เบาหลีอึ้ง อยากไห้ สิไห้นำลาว เดี๋ยวแล้วค่อยกันนะ สิไห้นำลาวแล้ว มันลาวนั่นเนาะ โดนแล้ว ซั่นซะ เจ็บก็บ่เจ็บปานใดดอก ฮ้อนนะ อันนี้มันฮ้อนตลอดเลยนะ ฮ้อนตลอด เฮ้ย มีหยังสิเพิ่มเติมบ่ เจ้าไห้อยู่ ลาวไห้ เดี๋ยวเจ้าคนถามลาวแล้ว ข้อยสิไห้นำเด้ เป็นจั่งใดล่ะ คือไห้เนี่ย บ่แม่นเขาให้ตีแล้วบ่ อีโตะเนาะ เพราะว่าอีโตะแล้วเนาะ แม่น ไห้อีโตนพี่น้องเอ้ย น่าสงสารที่สุดท่านหมอตอนนี้ กว่าตอนที่เฮ็ดเฮือนอีก ว่าลาวย่านแบบบ่รอด แม่น ย่านบ่รอดแฮงตอนนี้ นอนไห้แล้วพี่น้องเนาะ สิดีอยู่บ่บาดนี่ ต้องแจ้งบ่าวจ้อยพร้อมเด้อเนาะ ตั้งแต่ผู้ทางลาวมีผู้ใหญ่ใจดีเนาะ แม่น เออ บ่ได้ช่วยไปอีกเนาะ มาดีๆ เด้อ แล้ววันนั้นดี 4 เดือน แต่เดือน 4 ให้ดีกว่า ภูมิใจแท้ ภูมิใจนำเจ้าเลยท่านหมอเอ้ย เออ เมื่อยหนักใจนำคือกัน ใจเดือน 4 ว่าสิดีก็บ่ดีจักเทื่อ สิดีก็บ่ดีจักเทื่อ ว่าสิเซาก็บ่เซาจักเทื่อ แม่น นี่ล่ะพี่น้อง น่าสงสาร เอ้า บัดนี้พ่อน้องแพทย์ มีแต่ว่าจะให้บ่าวจ้อยมาสัมภาษณ์ต่อเนาะ เพราะว่า แม่น บางเทื่อทั้งลาวมีผู้ใหญ่ใจดีก็เป็นได้ แม่น เนาะพี่น้องเนาะ เทื่อมีผู้ใหญ่ใจดีฮักแพงท่านหมอว่าซั่นซะ ผู้เพิ่น เมตตา เคยช่วยเนาะ เมตตาเนาะ ให้ท่านหมอดีไวๆ เด้อท่านหมอเด้อ เป็นกำลังใจให้เด้อ โดย ไปกินไปปัว แม่น ให้ดีให้เซา หมอแพทย์หายา บ่ให้ไห้แล้วก็น้อยมกน้อยใจ แม่น นี่หยังก็อดทนเอาหั้นแหล้ว คนเฮา เซาอยู่ดอก ยังสิดีสิเซาอยู่ แม่น ยังสิดีสิเซาอยู่ดอก เทวดาเพิ่นก็เบิ่งเห็นอยู่ดอกเนาะ นี่ล่ะพี่น้องเอ้ย มือลาวก็ไข้พี่น้องเนาะ โอเคพี่น้องเด้อ ช่วยเหลือลาวแหน่เด้อพี่น้อง